ఓవర్ బ్రిడ్జ్ నుంచి ముందడికి వచ్చినాక ఇక్కడ నుంచి రైట్ సైడ్ వెళ్ళాలి. స్ట్రైట్కి వెళ్ళామంటే మనకి కొంగాల వస్తుంది. కొంగాల ఇక్కడ దగ్గరలోనే. ఇంకా ముందుకు వెళ్ళామంటే బోగతా వస్తుంది. 2 వాటర్ ఫాల్స్ ఉన్నాయి. ఇటు ఆల్మోస్ట్ 3 వాటర్ ఫాల్స్ ఉన్నాయి. అంటే నాకు తెలియకుండా ఇంకెన్ని ఉన్నాయో. అరే రాకుతుందిరా కింద. వాడు దాన్ని చంపుతాడు. వాడు తెలుసు ఎందుకు తెలియదు. అందరూ తెలుసు వాళ్ళకి. ఇక్కడ నుంచి ఒక 15 కిలోమీటర్స్ ఉంటుంది ముత్యంధార వరకు, విలేజ్ వరకు. విలేజ్ నుంచి 7 కిలోమీటర్స్ నడవాలి. బండ్లు పోతాయి, ఒక 2 కిలోమీటర్స్ 1.5-2 కిలోమీటర్స్ వరకు పోతాయి. అంటే అన్ని బండ్లు పోతాయి. మరి నా బండి ఏంటిదో అని నాకు తెలియదు. కింద 2 సైలెన్సర్లు ఉన్నాయి కదా, చూడాలి. అక్కడ నుంచి ఇంకా నడుచుకుంటూ వెళ్ళడమే. 1.5 అవర్ అవుతుంది నడుచుకుంటూ వెళ్ళేసరికి. అక్కడ నుంచి నడుస్తానే. మామూలుగా 7 కిలోమీటర్స్ అయితే 2 అవర్స్ పడుతుంది పక్క. లేదు మేము నడవం, మా వల్ల కాదు అనుకుంటే ట్రాక్టర్ మాట్లాడుకోవచ్చు. ట్రాక్టర్ వాళ్ళది నా దగ్గర నెంబర్ ఉంది, కింద డిస్క్రిప్షన్లో ఇస్తా. వాళ్ళకి కాల్ చేసి కనుక్కోండి. రేటు ఒక్కొక్కసారి ఒక్కొక్కలాగా ఉంటుంది. ఈసారి 2500 ఎబో అంట. పికప్ అండ్ డ్రాపింగ్ 2 ఉంటాయి. గుండం వాటర్ ఫాల్స్ ఇదే. నేను ఇంకోటి వేరే చూసాను మొన్న వెళ్ళిన, అది ఇక్కడనే. గుండం వాటర్ ఫాల్స్ ఇక్కడ నుంచి 2 కిలోమీటర్స్. అక్కడ దాకా వెళ్తుంది బండి, ఆ నుంచి దగ్గరే. ఇట్లా ఈ రోడ్డు బండి పోవచ్చు. ఇంకొకటి మైతాపురం వాటర్ ఫాల్స్ అని ఉంది మధ్యలో. అది కూడా బాగుంది. 4 లేయర్స్గా వస్తున్నాయి వాటర్. మన వాళ్ళందరూ ఇంక వెనకాలనే ఉన్నారు. మేమే ముంగడ వచ్చినాం నిమ్మలంగా. ఆంటీ దగ్గర అయినాం. ఎవరు? హలో, స్పీకర్ కావాలి. వీరభద్రవరం. ఇది వెంకటాపూర్. అరే పట్టుకోరా రాదు. సెల్ఫ్ లేదారా? ఓకే కొట్టుడే అయితే. మెల్లగా మెల్లగా. కనిపిస్తుందో లేదో తెలియదు కానీ అక్కడ ఒక వాటర్ ఫాల్ ఉంది, మస్తుంది చూడడానికి. ఆ ముంగట ఇదే వీరభద్రవరం. ఆ ఊరు దాటినాక లెఫ్ట్ సైడ్ వెళ్ళాలి. ఇట్లా పోతుంది ఇక్కడ నుంచి లెఫ్ట్ సైడ్.
మనమే మన రాకముందే వచ్చుంటారు వాళ్ళు. 7 7 7 అదే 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 వాళ్ళు రిటర్న్ అవుతారు. మనం ఇప్పుడు పోతాను చూడు. గీడ పొక్కున్నదిరా నేను అందుకే ఇట్లా వస్తుందా అట్లా పోతుందా అని. పెడతారు. ఒక బండి అయితే ఒక 2 కిలోమీటర్స్ దాకా పోతుంది మాగా. మనం పోయినాం కదా. కాకపోతే బురద అయితే అక్కడ వస్తుంది చూడు. ఇప్పుడు మస్తు ఇప్పుడు ఏర్పడుతుంది. అప్పుడు మేము పోయినప్పుడు వాటర్ఫాల్ ఏడరా అని కూడా పోయినాం మేము అయితే. అదే అక్కడ కొంచెం ముందు దాకా పోతాయి మాగా. ఇప్పుడు ఇచ్చుడే ఇవ్వని దానికే. వాటర్ వాటర్ అని ఆ ట్రాక్టర్ వస్తుంది చూడండి. ట్రాక్టర్కి 2500 నుంచి 3000 వరకు తీసుకుంటున్నారు. పండు సైడ్కి పెట్టాకో అలా వస్తుంది. బండ్లు కొద్ది దూరం పోతాయి. సో మేము బండ్ల మీద పోతున్నాం కొద్ది దూరం వరకు. మనది వాళ్ళెందుకు మనకి. మన దిగుతాం కదా దిగినప్పుడు. మొన్న ఈ టైంకి రిటర్న్ అయినాం మేము. ఇప్పుడు మస్తు వస్తానే. అప్పుడు కనవాడిని కూడా కనవాలి. ఆ రోజు మనం పోయినప్పుడే కదరా పాము కనబడ్డది. అది ముత్యంధార. మేము పోయినప్పుడు అసలు ఇక్కడ నుంచి ఏం కనవలేదు తెలుసా. మధ్యలో మనం ఒకసారి అది ఈత చెట్లు ఇట్లా ఉంటాయి చూసినావా, అక్కడ నుంచి కనబడ్డది. వాటర్ బాటిల్ ఇవి అట్లా పెట్టిరా.
కవర్ లేదా పోతుందా మరి బాడీలో పెట్టిన రావాలి రావాలి నెట్ నెట్టండి నెట్టాలి ఇక స్టార్ట్ కాదు పోనీ తోయడమే వెనకపోండి సక్సెస్ఫుల్గా అయితే బయటకు వచ్చినాం. కానీ అక్కడ లోపలికి వెళ్ళేటప్పుడు ఛార్జింగ్ మొత్తం అయిపోయింది. వేరే బ్యాటరీ తెచ్చినా కానీ వేసే టైం లేదు. సో మళ్ళీ మొత్తం అక్కడ ఎంజాయ్ చేసి బయటకు వచ్చి ఇప్పుడు బ్యాటరీ వేసిన. అక్కడ కొన్ని మొబైల్తో ఫోటోలు వీడియోలు తీసిన, అవి అప్లోడ్ చేస్తాం. బాగా ఆకలైతుంది. ఈ బ్రిడ్జ్ కాడ ఏమన్నా ఉంటాయో తిందామని పోతున్నాం. మరి లేట్ అవుతుందేమో కదా. బజ్జీలు ఉన్నాయంట, తినేసాం. మొత్తం లారీలో నా పెట్టారు. మా వాళ్ళు ముందు వెళ్ళారు, నేను తింటుంటే బ్రిడ్జ్ దగ్గర ఆగమని చెప్పినాం. ఆగి ఫోటోలు దిగుతా అన్నారు. పొద్దుడికి ఇప్పుడు పెరిగిందారా? పొద్దున ఏర్పడలే అసలు. Little life of a thug nigga until the day I die. Little life of a boss player, all eyes on me. Little life of a thug nigga until the day I die. Little life of a boss player, it's even getting hot. Hey, to my nigga Pac. Live my life as a thug nigga until the day I die. Live my life as a boss player, it's even getting hot. ఈ బ్రిడ్జ్ దగ్గర ఆగి ఫోటోలు దిగినాం. ఫోన్లో ఛార్జింగ్ అయిపోయింది, ఛార్జింగ్ పెట్టిన. వర్షం పడితే తీసేయాల్సిందే. ఇవాళ పోలీసు వాళ్ళు ఉన్నారు, ఆపుతున్నారామో అని మా వాళ్ళు ఆగారు. నేనైతే వచ్చేసిన. నన్ను ఆపలే. మెల్లగో అంటాను. ఓకే సార్ అన్న. నాగారం దగ్గరకు వచ్చినాం. నాగారంలో ఆగే పని ఏం లేదు, డైరెక్ట్ పక్కాలో ఆగడమే. ఆగి కాఫీ తాగి ఎవరింటికి వాళ్ళు వెళ్ళిపోవడమే.
ఒకసారి ఇక్కడ మండి తిన్నాం, కొంగాలు వచ్చినప్పుడు అనుకుంటా. మండి పర్లేదు, ఇక్కడ బాగానే ఉండేరా మండి. ఎవరైనా మండి తినాలంటే ఇక్కడ లెఫ్ట్ సైడ్లో అరేబియన్ మండి ఉంది, ఆడ తినొచ్చు. వెళ్ళేటప్పుడు లెఫ్ట్ సైడ్లో, ఇప్పుడు రైట్ సైడ్లో. మంచి వీడియో తీయచ్చు. వాడు అంతా వేస్ట్ చేసి వెళ్ళిపోతున్నా అని ఆడ వదిలేసాడు వాడు. హైదరాబాద్ 247, వరంగల్ 107, ములుగు 47. ఏడు నగరం ములుగు 47 కిలోమీటర్లేనా? నేను 60 కిలోమీటర్లు అనుకున్నా, తక్కువే అయితే. ఫైనల్గా ములుగు కూడా వచ్చేసిన. కొన్ని సామాన్లు ఉంది తీసుకునేది, తీసుకొని వెళ్ళిపోతాం ఇక. ఆపుతారా? అర్థమైందా? థ్యాంక్స్ ఫర్ వాచింగ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్.